প্রিয় ভিউয়ার্স, আসসালামু আলাইকুম। সবাইকে আমন্ত্রণ জানাচ্ছি আমাদের আজকের এই ভিডিও দেখার জন্য। আপনারা জানেন যে সিলেটের ম্যাগাজিন টিভি থেকে আমরা সবসময় সময় উপযোগী ভিডিও দেওয়ার চেষ্টা চালিয়ে যাচ্ছি। আজকে সেই ধারাবাহিকতায় পবিত্র কোরবানির ঈদকে সামনে রেখে আমরা এখন আছি জগন্নাথপুর, বমবমি বাজার, সুনামগঞ্জ। সুনামগঞ্জ থেকে আমরা আজকে এই বমবমি গরুর বাজারের অবস্থা এবং পরিস্থিতি দেখাবো, কারণ আপনারা জানেন যে বাংলাদেশে এর আগে কখনো এরকম ঈদ আসে নাই। মহামারী করোনা এবং বন্যার কারণে এবারের কোরবানির ঈদ কিভাবে হবে, বাজার হচ্ছে কি হচ্ছে না, গরুর দাম কম না বেশি এবং বাইরের গরু আসছে কিনা, আমরা এখানে ক্রেতা বিক্রেতা এবং যারা আরো দেখার জন্য আসছেন সবার কাছ থেকে সেই মতামত নেওয়ার চেষ্টা করব। সাথে থাকুন, আমরা একটু এদিকে দেখি। আমরা আছি এখন বমবমি বাজার। বমবমি বাজারের এখানকার ব্যবসায়ী যারা আছেন তাদের সাথে কথা বলবো, যারা ক্রেতা বিক্রেতা সবার সাথে কথা বলবো। আসেন, এদিকে আসেন। একটু আচ্ছা, আচ্ছা। আপনাদের বাজার না? আপনাদের বাজার তো প্রতি বছর ভিতরে হয় বোধ হয়। এবার পানির জন্য উপরে। আচ্ছা, আচ্ছা। এই যে, আপনারা কি মনে করছেন যে এখন ঈদের বাজার শুরু হয়ে গেছে? ঈদের বাজার শুরু হয়ে গেছে, তবে করোনার লাগি মানুষের কিছু কিনা বেচা কিনা কিছু কম হচ্ছে। তবে পানির লাগিও আর কিছু সমস্যা দেখা দিছে। সমস্যা দেখা দিছে। কমে গেলে অটোমেটিক মানুষে গরু কি হারে বিক্রি হচ্ছে? মোটামুটি দাম ভালো আছে। মোটামুটি দাম, দাম বেশি না কম? এটা সীমিত আছে। সীমিত আছে। ঠিক আছে, আপনাদের সাথে আমরা আবার পরে কথা বলবো। আমরা এখন একটু বিক্রেতার সাথে কথা বলি। যাই হোক, আপনারা দেখেন যে এখানে যে গরুগুলো আসছে, এবার কিন্তু সবগুলো গরুগুলো কিন্তু দেশি, বিদেশি গরু এবার আমরা এখনো বাজারো দেখি নাই। আমরা আপনাদেরকে চেষ্টা করছি দেখানোর জন্য। এখানে একটি বড় গরু আছে, এই বড় গরুর মাজন সাব কে? আপনে নি? আপনে ভালা আছইন নি? জি, ভালা। আপনার এই গরু নি? জি। ইটা কয় মন ওজন আছে ইটার? 5.5 মন ওজন আছে। 5.5 মন। আচ্ছা, আচ্ছা, তোমরা দূরেই থাকো, দূরেই থাকো। 5.5 মন ওজন, ইটা কিতা দেশি না বিদেশি গরু? এটা ক্রস। ক্রসের গরু। হ্যাঁ? ক্রসের গরু এটা। এটা ইন্ডিয়ান গরু? না, এটা দেশি গরুরে ইঞ্জেকশন দিয়ে বানাইছে। আচ্ছা, আচ্ছা। এই গরুর দাম কত? গরুর দাম 1 লাখ 30 চাইতাছি। হ্যাঁ? 1 লাখ 30 চাইতাছি। 1 লাখ 30। দাম অইছে নি গরুর? বাজার ডাউন আছে এখন। আপনার কয়টা গরু আছে? তিনটা। তিনটা। আপনে ব্যবসা করইন? জি। কত বছর থাকি ব্যবসা কররা? আমি নতুন ব্যবসা করি। নতুন ব্যবসা। এবার কিতা বাইরের গরু আইবো নি? বাইরের গরু আমরা যদি আয় তাহলে আমরা ক্ষতি হইব। ক্ষতি হইব। আর ঈদর বাজার নিয়া কিতা চিন্তা ভাবনা আছে? ঈদর বাজার অইবো নি আগর মতো না? না, ইনশাল্লাহ আগের মতো হইব। অইব। যাই হোক, 5 মন ওজন, 1 লাখ 5 দাম অইছে, আর বেচতা যিনি তাইনর দাম অইলো গি 1 লাখ 30। আমরা দেখাইলাম, ইটা দাম অইছে নি আপনার? এটা দাম হইছে। কত দাম অইছে? এটা দাম হইছে 80। কয় মন অইব? এটা মনে হয় 4 মন হইব। 4 মন অইব। যাই হোক, 4 মন ওজনর গরু 1 লাখ 80 দাম অইছে। আমরা দেখি ওদিকে বাজার বিশাল লম্বা এবং রোডর উপরে বাজার, পানি থাকার কারণে বাজার রোডর উপরে। প্রচুর গরু আছে এবং বেশিরভাগও দেশি গরু আপনারা দেখরা। দেশি গরুগুলা দেখার লাগি আমরা হয়তো এই বাজার যেটা দেখাইলাম আমরা, এর আগে কিন্তু ইলা দেখাইতাম পারছি না। বিদেশি গরুগুলা বেশি থাকতো, এবার আমরা দেখিয়ার বেশিরভাগও দেশি গরু। বমবমি বাজার থাকি আমরা যে ভিডিও আপনারারে দিলাম, আশা করি আপনারার ভালা লাগবো এবং আপনারা সবে শেয়ার করবা, লগে থাকবা। আপনারা অনেকেউ চাইছইন যে গরুর বাজার দেখানির লাগি দাম, ভাই গরুর দাম জানান। হ্যাঁ, গরুর দাম আমরা জিকাইরাম, আপনারা লগে থাকউক্কা, উড়াতাড়া করলে অইতো নায়। আপনার বাড়ি কুন জাগাত? হ্যাঁ, শক্তিরগাঁও। মানে খুব শক্তিশালী এলাকা না কিতা? মানুষ কমন ই গাঁওত? এই গাঁওত কুস্তি কররা কেউ আছিলা না শক্তিশালী কিতার লাগি? এর লাগি শক্তিরগাঁও। মানে কেউ পারতা না? আচ্ছা নি, দাদা আছলা না দাদি আছলা? দাদি আছলা নি শক্তিশালী? দে বেটা লাড়া। দেখরায় নি বা, দাদি দি কি পাওয়ার তারার, হ্যাঁ? আচ্ছা, আচ্ছা, এগু কিতা? এগু ডেকা না ডেকি? সব ডেকা, ডেকা। সব ডেকা নি? ডেকি নাই নি বাজারো? বিশাল। আচ্ছা, আচ্ছা, তে যখন যদি কেউ যদি কইন্যা তুকে নেয়, তে কিতা করবা? আমরা দিমু কিলা, তুমরা না আনলে আমরা দিতাম কই তাই, কইন্যা থাকতে অইবো তো। বাজারর দামর অবস্থা কিতা এখন? খালি নৌশার বাজার নি? আচ্ছা, আচ্ছা, বাজারর দামর অবস্থা কিতা এখন, কও চাই? বাজার ভালা আছে নি? আচ্ছা, ইটা কত দাম অইছে? ই জোড়া দাম অইছে 1 লাখ 5। কোন জোড়া? ও দুইটা নি? হয়, কালা দুইটা। আর বেচার দাম কত? বেচার দাম তোমার 1 লাখ 10 চাইরা। 1 লাখ 10 চাইরা? 1 লাখ 5 দাম অই গেছে। জি। থুড়ার লাগি আটকাইছে নি? জি, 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 দেখা যাক, ইনশাআল্লাহ। তে তো বাজার ভালা আছে। হয়। 200 টাকা কয় মন অইবো মাংস? দেখউক্কা কয় মন অইবো। আপনে কউক্কা আইডিয়া করি। আমি তো কই, 7 মন, 7.5 মন। 200 টাকা নি? 7 মন অইতো না আবার। কয় মন অইবো বা? হ্যাঁ? অলা অইযিবো নি? গরু কিনতা আইছইন নি? কিনছইন নি? বেচতা আনছইন নি? কটা? কুনটা? ইটা ঘরর গরু নি? এগু দাম কত? 75,000। আচ্ছা, আচ্ছা। দাঁত কয়টা দাঁত? দুই দাঁত। আর কতখান ওজন অইবো? 3 মনের কাছাকাছি অইবো। 3 মনের কাছাকাছি। আচ্ছা, আচ্ছা। যাই হোক, ইটা 3 মনের কাছাকাছি অইবো। আপনারা দেখরা এই গরুটা। দাম কত চাচা? 75 নি? 75। দাম, আপনারা দেখরা অনেক সুন্দর গরু। যাই হোক, অনেক গরু আছে, প্রচুর লম্বা বাজার, রোডর উপরে যেহেতু বাজার, অনেক গরু আছে। আমরার লগে গরু আর, আমরার ভাই আরকজন আছইন, আহমদ আলী ভাই। আমরা কইয়া আসছিলাম গরু, ইটা তো বেড়া লাগি যায় মুখো রাখতা, বুঝো না নি? এক চাচা, চাচা কিতা রে, বাড়ি কই? বাড়ি কই? জাগুয়া থাকি কেনে আইলা অত দূরই? হ্যাঁ? গরু আমরা, ইটা কুন কার? হ্যাঁ? কুন সাদিপুর? ও সাদিপুর নু। ইটা ঘরর গরু না লওয়া গরু? গরু কিতা বাড়া? তোমরা কলম আছে, তোমরা করে করে আডালে যাও। কলম। হ্যাঁ? ঘরো থাকে নি? নিজে পালছো নি নিজে? কটা গরু? কটা দাম অইছে নি? কত দাম অইছে রে বউ? আর বেচতা কত পর্যন্ত? 1.5 লাখ নি? কত? গরু একলা নি না দুইজন শরিক? একলা, একলা গেলা, বিয়া করছো না নি? না, না, শরিক তো দুইজন। আচ্ছা, তুমার উপরে কিবা ইমান দিলাইছইন যে বেচিয়া আমার অর্ধেক, তুমার অর্ধেক। এখন তুমি তো 60-এ বেচিয়া কও, তুই 30-এ বেচছো, তাও তো অসুবিধা নাই। শরিক তো দুইজন। এখন বালা দিয়া, 16-17 হাজার টেকা দিয়া, বুঝছো নি? কতখান ওজন অইবো গরুর? ওজন অইবো বাক্কা না নি? হ্যাঁ? এই ফালায় কেনে ইটায়? বিয়া করাইছো নি ইটারে? বিয়া না করাইয়া বেচিলি না নি? তুমি তো বড় বাদ মানুষ রে বা। বিয়া শাদি করাইয়া না বেচতায়। যাই হোক, আমরা আছি বমবমি বাজারো। আপনারা দেখি বমবমি গরুর বাজারর অবস্থা এবং পরিস্থিতি। বিশাল এই বাজার, আপনারা দেখরা যে একবারে ও মাথা পর্যন্ত বাজার আছে। লগে থাকুক, আমরা দেখার চেষ্টা করি আর গরুর দাম দরর অবস্থা এবং পরিস্থিতি কিতা। হ্যাঁ, গরু খুবই সুন্দর সুন্দর গরু আছে। ইটা কুন দেশর গরু? কুন জাগার ইটা? দেশি, দেশি। দেশি গরু নি? এই, তুমরা হরো না কেনে? তুমরা কিতা? কিতা লাগি লগে লগে আটো যাও। ইটা দেশি গরু নু ভাই? কুন গ্রামর? জালিয়া। জালিয়ার নি? জালিয়া থাকি আনলা কিলা? জালিয়াত তো যত পানি। কবা লই আইছো নি? কত সময় লাগে নৌকায়? প্রায় আধা ঘন্টা। আধা ঘন্টা লাগি গেছে নি? দাম অইছে নি গরু? কত অইছে দাম? 31 দুইটা। এগুলা ঘরর গরু নি? ব্যবসার নায় তো? ও দুইটা 31 দাম অইছে না নি? আপনার দাম কত? আমরা তো চাইরাম যে 1.60 অইলে ছাড়ি দিমু। 1.60? আচ্ছা, আচ্ছা, 1.60। দুইওটা দেখা নি? জি। দুইওটা দেখা গরু, 31 দাম অইছে, 1.60 অইলে ছাড়ি। দুইওটা 7 মন অইবো নি আনুমানিক? এটা আইডিয়া নাই। আইডিয়া নাই নি? যাই হোক, গরুগুলা সুন্দর আছে। বাজারর দাম কিতা বুঝইন? ভালা আছে না খারাপ? মোটামুটি। মোটামুটি। যাই হোক, আমরা বমবমি বাজার থাকি এই দেখাইরাম দুইটা গরু, দাম অইছে কত? 1 লাখ 30, আর তার দাম অইলো 1 লাখ 60 অইলে বেচিলিবা তারা। দুইটা গরু দেখউক্কা, এবং এখানো আরোটা গরু লাল আছে, আরোটা কালা আছে, দলা কালা কুচ্চা হকল জাতর গরু আছে। না, কুচ্চা নাই বে, কুচ্চা আছে নি? হ্যাঁ, কালা গরু বেশি। ওটা অইলো কি সাদা গরু? ইটা কার? তুমরা ইটা দাম অইছে নি? কত অইছে? হ্যাঁ, 85 দাম অইছে নি? আর তুমরা বেচতা কত? 1 লাখ 15 বেচতা, 85 দাম অইছে। বাড়ি কুনানো? জিয়াপুর। আচ্ছা নি, কার লগে আইছো তুমি? তুমার আব্বার লগে নিও নি? আপনে নি মালিক? ইটা নিজে পালছইন নি? নিজে পালছইন। জিয়াপুর পানি নি বাড়ি ঘরো? পানি আছে না নি? যাই হোক, গরু দাম কিলা বা গরুর দাম? বেশি না কম অখন? বেশি আছে। 2 লাখ, 3 লাখ। বেশি নি? আপনারা লইতা না বেচতা? বেচতা, বেচতা। বেচতা নি? তে বেশি অইবো কিলা? তে কম অইবো। কম অয় না, বেশি। দাম বেশি আছে নি? যাই হোক, দাম বেশি আছে। প্রচুর গরু আমরা ওদিকে যাই একটু, লগে থাকউক্কা। হ্যাঁ? কুদিরা, ইটা কয়জনে ফালছইন আপনারা? আমরা দুইজন। দুইজন কে কে? মহিলা আর পুরুষ। ও, মানে আপনার বউ, মানে আপনার ওয়াইফ আর আপনে? জি। এ তো দুইজন মালিক। দুইজন। ঠিক আছে, বহুত দিনে ঠিক পাইছি রে বউ। ইলা বাজারো কুনু বেটাইন্তে বেটির কথা কইন না। হ্যাঁ? তাই তো কষ্ট করে। বেটি, ও, বেটিন্তে গোবর ফালাইন, গরুর ছানা ফালাইন, পরিষ্কার করইন, বেটি বেশি অংশীদার। কিন্তু বেটাইন্তে ইয়া বাজারো কইন না, ঠিক আছে রে পুত, তুমি ঠিক আছো। চাচির লাগি তুমার প্রেম আছে, দূর তুকু মায়া আছে। অখন বুড়া কালো প্রেম থাকবো কিলা? দামর না তে লইয়া আইবা কিন্তু গরু। দামর না নি? না, দাম তো চাচিরে কইবা, ওই যে সোনার ইয়ারিং আছে না, ওগু ভিজাইয়া পানি এক ফুটা দিয়া সামনে বাজার আনিও। বুঝছো নি? আইলি তো সকালে লাগাল সই খালি। সবই খাইলে পালিস নাই সকালে। এর লাগি তো ওরা দিলাইছইন টাটা বালাইয়া। দাম অইছে নি? না, দাম তো মানুষ না, মানুষ নাই নি? বাড়ি ঘরো পানি নি? বাড়ি ঘরো পানি। চাচিরে থইয়া আইছো নি রসা উসা লাগাইয়া? আল্লাহর হুকুম। আচ্ছা, আচ্ছা রে, যদি জানি না তো চেঞ্জ থইয়া আইছি, কই বলে এক ঠেঙ্গ তালা মারি থইয়া। ও, ঠিক আছে, জ্ঞানী কাম করছো রে। জি। কয়টা গরু, একটা নি? জি না, তিনটা। তিনটা? এটা ব্যবসা নি না ফালার? জি না, ফালছি না। ফালছইন। একটাও দাম অইছে না নি? না, মানুষ নাই তো, কই হইছে? ইয়া আল্লাহ। যাই হোক, এলাকার তো অবস্থা খুবই খারাপ, মানে পানি বেশি না নি এলাকাত? পানি এলাকাত বেশি? জি, পানি বেশি। এবার ঈদর বাজার কিলা অইবো বুঝইন? বাজার তো সামনে বাজার ভালা অইবো। সামনে বাজার ভালা অইবো। মানষে কুরবানি দিবো নি? দিব, দিব। আশা করা যায়। তোমার 1 লাখ টাকা দিয়ে দিব, 60-70 হাজার টাকা। কমাইয়া দিব। তো যাই হোক, আমরা, অনু বাচ্চা। না, বাট বুঝান না। ওই আমার বাচ্চা তো নাই, বাচ্চা ওই আপনার বাচ্চা আর এক বেটার, এখন আর এক বেটার উয়ারে বাচ্চা কই, এখন মাইর খাইলা রে পুত। তার বেটার বাপে আইয়া গজা লাগাই, দেখলা রে বা কত বড়। হ্যাঁ, তোমার বাপ কই? হ্যাঁ? হারছিলা না নিয়া তোমারে এখন? আমার বাচ্চা কইয়া। কিতারে ও চাচিরে কইয়া আইছো না নি? না। ঠাডা পড়ি গেছে, টাইট, আজকে আর গরু বিকতা নাই। হনো সালাম, দূর তুকু, হনো কইয়া অইয়া আইও, সালাম না, সালাম করলে তো বেয়াদবি অইবো। সালাম কই, সালাম করিয়া আইছো না নি সালাম? তোমার খান কইছো নি? দূর বেটা, আমার খান বাদ দেও। কইয়া আইছি না। আমার কইয়া আইছো না নি? এর লাগি মুখ বেজার রে, ও আজকে চেহারা তোমার সুন্দর লাগের না। চেহারা আজকে সুন্দর অইলো মানে যদি কইয়া অইয়া আইতায়। গরু কোনটা আপনার? ওটা। অগুনি? ডর লাগে। কত দাম অইছে? তুই বেজার অই গেলা, ইখান জিগাইতে। দাম অইছে কত? দাম কত অইছে ওটা? কানে দি হারাইয়া দেই। দাম কত অইছে বেটা? বুঝলাম না বেটা। দূর বেটা, দাম ইউ আইসা, ইউ কত অইছে দাম? দাদা আছে, মা আছে, দাদা আছে। এ, কত অইছে? দাদা আছে, মা আছে, দাদা আছে। নেট কম নি মাথাত, নেট? কিছু। এ বেটা কোন আনো? গরু থাকি বাদ নাই, গরু থাকি মানুষ বালা রে বা, অত বেইজ্জত করিও না, এ? কানো সমস্যাতে ডিফা দেওয়া লাগবো কানো। চাচা বালা নি রে বো? গরু দাম অইছে নি চাচা? ফাইন, খামলা, খামলা। চাচা কত অইছে দাম? চাচা, আহমদ ভাই, ওগুতা বালা আছে। আতে দেখো। তলে দিয়া মায়া, তলে দিয়া। আরে বাবা ভাই, বেটা বাপ লই যাবে। বাপ। বাড়িত বাইশ করি আইছো। ও, ও ঠিক কথা কইছো রে, ওই জন্য বাড়িত আইছে লাগাই আইছেন। যাই হোক, সান কপালি না কিতা বেটা দেখা যায়। এরকম কপালা কিতা অইছে? ও, মাইর করিয়া এগু ঠাডা পড়ি গেছে। যাই হোক, চাচা, ইটা আপনার নি? খুব সুন্দর গরু। বেটা একলা নিরাই বই থাকছেন, ঠান্ডা মিজাজর মাঝে বেটা। হ্যাঁ, গরমর মাঝে বইছেন, দেবা কাফের গরু। আহমদ ভাই, একটু দেখো, একবার তলে দিয়া আমাকে একটু। দূর মিয়া, তোমারে দি, ওই তো নাই। চাচা, ইটা কয় মন অইবো ওজন? অনুমানিক কইতা পারতা না নি? আমি কইলে 3.5 মন না নি? কত দাম ইটার? অইছে নি দাম আপনার? কত অইছে? 80। 1 লাখ দাম অইলে তো 80 দাম অইছে, আরো কিছু বাড়তে অইবো না নি আহমদ ভাই? গরু কটা খুব সুন্দর, গরু গরু নি? কোন জাগার বাড়ি? পানি নি বাড়িত? কমাই কমাই বেশি লাভ হবো নি, রাখতায় গেলা ইটা। হ্যাঁ? রাখার জাগা আছে নি? খুবই সুন্দর গরু, 5-10 দিলে ইয়া দিয়া নিলেও লাভ অইবো। গরুটা বালা, বাজারর অবস্থা কিতা? মানুষ কম, দাম বেশি। হ্যাঁ। যাই হোক, ঠিক আছে, এই চাচিরে অংশ দিন জানু একটা বেশি আনলে। ঈদর সময় এখান কাপড় দিবা, কিতা বা বেনারসি। বুঝছো নি? না, না, বেচিয়া দিবা, ইতা বেটাইন্তে ঠগিলাইন তো চাচিন্তরে। না, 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 লস অইলে দেওয়া লাগবো। চাচিয়ে কত মুত পরিষ্কার করছইন ইটার। হ্যাঁ? আপনারা যারা লগে আছইন, আমরা আসলে রইদ বেশি তো, কমেন্টগুলা পড়তাম পারলাম না, একটু শেয়ার করবা। কিতা বা? ভালা আছইন নি আপনে? ইটা আপনার দেখা নি? কত আপনার দাম? টুকু, টুকু, আপনার দাম না, গরুর দাম কত? 60 নি গরুর দাম? 2 মনর কাছাকাছি। কয় মন অইবো? 2 মন অইবো নি? আসলে বারা মানষর গেছ থাকি হুনলে আসলটা হুনা যায়, তারা তো বলে কইলে। অয়, 2 মনর দাম কত কই? 60-65 অইছে। কত বেচতা আপনে? 70 অইলে বেচিলিবা নি? ইটা ঘরো রাখতা না বারা? ঘরর গরু নি, ইটা তো বউত কষ্ট অইছে রে, দুই তিনজনে মনে অয় না নি? ইটা সেনা উনা সাফা করছে কে? ও, তে মায়ে সাফা করছে নি? বিয়া করছইন না নি? আচ্ছা, আচ্ছা, যাই হোক, তে আমরার মায়ে বউত কষ্ট করছইন, দাম বেশি পাইতা আমরা দোয়া করি। যাই হোক, খুবই সুন্দর গরু, দেখরা নি? বাড়ি কুন জাগাত ভাই? সিসনি নি বাড়ি? তো কান্দাত আছে রে বটে, লাইয়া লইয়া আইছো, তিন বাজার এর আগে বেচছো না, ঠগা খাইবায়। প্রচুর গরম লাগের এবং প্রচুর গরু উঠছে। গরু কেমন উঠছে বা বাজারো? প্রচুর গরু। বালা গরু উঠছে রে। আরো বেশি উঠে। যাই হোক, আপনারা লগে থাকুক এবং কমেন্ট করুক, আমরা আছি ইনশাল্লাহ গরুর বাজার, বমবমি গরুর বাজার থাকি আপনারা দেখতা পাররা যে গরুর বাজারর অবস্থা এবং পরিস্থিতি। আমরা আজকে গরুর বাজার থাকি যে ভিডিও দিমু, চাচা রবো, তুমার বাড়ি কুনানো? এই বেটা, হরে বা তুই মুরব্বিন্তর সামনে উবাই নাই, তা শরম। বিয়াদবি, বিয়াদবি। নি বাড়ি? গরু কিনতায় না বেচতা? আইছি দেখার জন্য। অয়, মানুষ কয় জাত থাকইন বাজারো? এখন তো তিন চার জাত থাকইন। কয় জাত? না, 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 হিটা বাদ দাও। ও চাচা, কিতা কইছো রবো? ও, দুই আঙ্গুলর কামলাও আছে। বুঝছো? দলাল আচ্ছা বাদ দিলাম, ইতা আমরার ভাই বন্ধু, এরা ইলা কওয়া ঠিক নায়। কিন্তু দুই আঙ্গুলর কামলাও থাকে কিন্তু চিবা চিবায়। এখন পর্যন্ত তো পাইছইন না। এই বেটা কিবা আমরা কান্দা কাছড়া ঘুরাইতে পারেন। প্রতি বছর পাওয়া যায়, তাইলে চাইর জাত থাকইন। তো আপনারটাও ভুল। আপনার মনো রাখবা, চাইর জাত থাকইন, আপনার পকেট সাবধান রাখবা। বুঝছইন নি? অয়, অয়। চাচার বাড়ি কুনানো? চোখ দি ইশারা ইলা নাই ভাই। মানে হউ সাইডে পড়ছে নি? গরু কিনাত আইছইন নি? কিনছইন নি গরু? দাম কিতা বুঝইন গরুর? কথা তো আমি কইছি না। ইখান আমি কিতা কই? না, আমি ধারণাটা কইছি, ধারণা। আমরা তো বুঝা যার না। না, ওটা কইতা পারইন, ওগু কইতা পারইন। অয়, হিগু তো আমরা যদি কইতা পারতাম, তো আপনারে জিগাইলাম না। আমরা মানুষর জনমত সামনে কিতা অইতে পারে, কারণ, অয়, বুঝা যার না। কারণ অইলো কিতা জানইন নি? আমরার জীবনে ইলা পাইছইন নি বা চাচা কুনুদিন যে মহামারী করোনার মাঝে ঈদ অইছে? পাইছইন নি? আবার বন্যাও কিন্তু বকরা ঈদর সময় অইছিল না, আমরা খুব কম পাইছিলাম। কিন্তু সবটা মিলাইয়া ইবার ইচ্ছা বাজার অইবো কি অইতো না, মানষে কি পরিমাণ কুরবানি দিবো, কুনু ধরনর ধারণা আছে নি কেউর? কিন্তু আমরা কেউ কইরাম অইতো পারে, কেউ কইরা 80 ভাগ অইবো, কেউ কইরা 50 ভাগ অইবো। তো এই ধারণাটাও আমরা কিন্তু এখনো বসবাস করি। আর কিতা অইতো পারে আমরা এখনো বুঝতে পারলাম না। তো বাজার আপনে কইছইন মিডিয়াম, আর কেউ কইরা একটু বেশি, কেউ কইরা একটু কম। সামনেদি বাজার কিতা অইতো পারে ভাই? যে ভালা অইতো পারে বলতে কুরবানির কত শতাংশ মানষে দিতা পারইন? এমনেও দিবো। তাইলে তো বুঝা যায় সামনে বাজার একটু কড়া অইবো, কারণ যেহেতু এখন বিদেশি গরু নাই, না কিতা? বিদেশি গরু লামতো নায়, লামার সম্ভাবনা খুবই কম, কম। যাই হোক, না লামলে আমরা খুশি, কারণ আমরা দেশি গরু, দেশি গরু দি একবার ঈদ করিয়া দেখি না কেনে আমরা কিলা লাগে, যেহেতু সুযোগ আইছে। আর আমরা দেশি গরুগুলাও সুন্দর লাগে, ইঞ্জেকশন নাই, এবং ছোট হোক বড় হোক যেলা হোক সুন্দর লাগে এটা। এই দেশি গরু তো আধা কথা লাগে, ডোল নাই, গঠন নাই। হ্যাঁ, যাই হোক, আমরা অনেক ধারণা নেওয়ার চেষ্টা করি। আর আমরা প্রবাসী ভাই বন্ধু যারা আছইন, আপনারারে আমরা দেখানির আমি তুমারে মাতাইরাম না, তুমি বেজার অই গেছো, আমি বুঝিয়া মাতাইলাম। কও তুমার 12টা, বেচিছইন কটা? মাশাআল্লাহ, মাশাআল্লাহ, সাতটা বেচিছইন। তে তো কেউর আগন মাস আর কেউর সর্বনাশ। তে আপনার ইবার আগন মাস অইছে না কিতা? তাইনর আগন মাস অইছে। সাতটা। দাম কিলা এখন বাজারো গরুর দাম? হাছা কথা কইও, আপনার দৃষ্টিতে বেশি না কম? মাঝামাঝি। সাতটা বেচিয়া লাভ অইছে নি কিছু? কিছু কইতা পারতা না, ইটা হকলটি এখানো বেচিয়া লেখা অইবো নি? মানে লওয়া হকলটি এখানো নি? কতটা লইছলায়? ইটা দেশি গরু নি? দেশি গরু। আবার আরো লইবায় নি অগুন বেচিয়া? প্রতি হাটে আসইন নি? যাই হোক, গরুগুলা খুবই সুন্দর সুন্দর এবং কালারগুলাও খুবই ভালা। লাল, কালা, সবুজ, হলদিয়া, কচুয়া, না, হলদিয়া তো নাই মনে হয়। হলদিয়া আছে নি? কচুয়া? না, আমিও তার গেঞ্জি দেখিয়া মনে করছি, মনে হয়, ওগু মনে হয় ওবা গেছে, কচুয়া। হলদিয়া কিছুটা মিলে, তবে কচুয়া মিলে না। কচুয়া মিলে না, এই একটা কালার মিলে না, হ্যাঁ? কচুয়া মিলে না, আসলে কচুয়া আজ পর্যন্ত দেখছি না, হ্যাঁ? শেয়ার করউক্কা। হলদিয়া মিলে না, হলদিয়া মিলে, কচুয়া মিলে না। এগু সিলেটের magazine YouTube channel. সিলেটের ম্যাগাজিন। ওমান আলী লেখছইন আরো, thank you. Shamim Ahmed, হাই। শানুর ভাই ভালা নি। যাই হোক, অনেক সুন্দর সুন্দর গরু আমরা দেখানির চেষ্টা করলাম। আশা করি আমরা হউ সাইডে দিয়ে একটু যাই। হউ সাইডে যাও, ওটা ভালো। হ্যাঁ, হউ সাইডে দিয়ে যাই, একটু ঠান্ডা ভাই, ঠান্ডা লাগবো না। চাচা, গরু কিনছইন নি বা? না ভাই। কিনাত আইছইন নি? কিনাত আইছি। দাম কিলা চাচা ইবার গরু বাজারর? দাম তো বেশি চায় বাজার। বেশি চায় নি? আপনে কমাইয়া কইবা। তাইলে আমরা অন থাকি একটা মাপ লইতা, দেখি চাচা একটু তা। একটু ভাই ঠেলা মারো চাই একটু। ওই! এগু দেখি হবায় খালি দৌড়ে। ও ভাই সাহেব, আপনার নি গরু? কয় কেজি অইবো ইটাত? হ্যাঁ? 1 মন? 1.5 মন। কত করি কেজি পড়ি গেছে নু অখন? 1.5 মনে 40 কইলে চাচা 500 উপরে পড়ি গেছে কেজি। হ্যাঁ? কত কেজি ফালাই বেচতায়? আমরা তো আরো কম বেচতাম, সমস্যা নাই। কমে বেচতা আর ভাই। যাই হোক, তে চাচারে দিলাও কম বেশ করিয়া। 52 কইছে, চাচা 40 কইছইন। দেখা গরু তো নানি? জি। নিজর ফালা না লওয়া? ও, লওয়া অইলে চাচা একটু বাড়াই আনতে অইবো, তাহলে লাভ অইতো অইবো। লাভ অইতো অইবো। ও, লাভ অইতো অইবো। লাভ নাই তার। হয়, যাই হোক, প্রচুর গরু, ও দেখউক্কা, এবং সুন্দর সুন্দর গরু। তবে গরুটা আছে। দাঁত কটা? দুইটা নি, দাঁতিলিছে নি বেটায়? আচ্ছা, আচ্ছা, ঠিক আছে। দেখি একটু চাচা বলে একটু বড়। চাচা দেখউক্কা। আপনারা দেখউক্কা গরুর বাজার, আমরা আছি বমবমি বাজারো। বমবমি বাজার থাকি আমরা দেখাই। তুমি দেখাইছি পয়লা। হয়। বমবমি বাজার, ও, ওটা সুন্দর আছে গরু, হ্যাঁ। আচ্ছা, ভালা নি তুমি? হ্যাঁ? একটু জোরে মাতো বেটা। আচ্ছা রে পুত, পানি বাই আইছে, অনেক কষ্ট অইছে বেশি। আচ্ছা, আচ্ছা, কিতা করবা, একটু কষ্ট করিলাও। গরু বেচবায়, এই সময় খড়খড়া টেকা পাইবা, এই সময় কষ্ট অই যিবো। আর চাচিরে গিয়া খালি লাক্স সাবান দিবায় আর কেয়া কসমেটিক্স। আয়, আয়। দেখবা, চাচিও খুশি, চাচাও খুশি। এখন ওটার দাম কত? না, হগুর? 80,000। দাম অইছে নি ইটা? কত দাম অইছে? 75 পর্যন্ত দাম অয়। তে তো থোড়া লাগে আটকি গেছে। ইটা ডেকা না ডেকি? ডেকা গরুর না বাড়ার? নিজে ফালছইন নি? নিজর ফালা দেখি, একটু খাবার চাই। আপনারা শেয়ার করউক্কা, আমরা লগে আছি ইনশাল্লাহ। কত, কয় মন অইবো ইটা? 2.5 মন অইযিবো নি? আরো বেশি অইবো নি? দাম অইলো কি 80? না, দাম অইছে 80। আমি চাইছি 80। আর দাম অইছে কত? দাম অই গেছে 75। দেখউক্কা, 2.5 মন অইতো নায়, তবে কাছাকাছি অইযিবো, না নি? গরু সুন্দর আছে, তবে আমরা দেশি গরুগুলো সুন্দর সুন্দর আছে। যদিও দেশি গরু তো একটু ছোট থাকে, কিন্তু গরু সুন্দর সুন্দর আছে। যাই হোক, ইটা কুনগার গরু বা? তুমি কইলা কুস্তারগাঁও, আর বেটায় কয় ভাতগাঁও। এক নি? ভাতগাঁও কেনে? এখানো খালি ভাত মিলে না কিতা? ভাত মিলে, ভাত মিলে। হ্যাঁ? খালি ভাত? আচ্ছা, ইটা ডেকা না ডেকি? আমরা একটু দেখো যাই বন্ধু ইয়া। ডেকা নি? আচ্ছা, আচ্ছা। এগুলো কল্লা তলে দিয়ে এখানে উপরে তুলি আনো। হ্যাঁ? হাল মারি ঘরে লইয়া যাইবো কি? আচ্ছা, আচ্ছা, এগুলো দাম অইছে নি বা? কত অইছে? 53, মাশাআল্লাহ। ইটা বেচতায় কত? চাচা, কতখান অইবো ওজন? 70 অইলে 40 কেজি, 1.5 মন, 1.5 মন থাকি একটু উপরে নি, 10 কেজি উপরে। 1.5 মন থাকি উপরে অইবো। 65 দাম অইছে নি? 53 দাম অইছে, আর আপনার দাম 65। কিতা বুঝাইবার, বাজার ভালা অইবো, পাইবা নি দাম? পাইবা নি? গরু আপনার নি? পাইবা নি? বাজার ভালা অইছে নি? বাজার ভালা অইছে, আরো সামনে তো বাজার ভালা অইবো। আরো ভালা অইবো, কাস্টমার পানি উনি কমলে ভালা অইবো, না নি? পানি নু আরোটা আইতো পারে। আইলে আরো তো ঈদের 15 দিন আছে। এর ভিতরে তো আইতো পারে পানি আরোটা। 16 দিন। বাজার আছে আরো দুই শুক্রবার, সোমবার দুইটা। অনো দুইটা আছে নি বাজার? ওই, ওই, এর এমনি তো বাজার মাঝে মাঝে কিবারে কিবারে হয়? শুক্রবার আর সোমবারে হয়। সোমবার শুক্র, আচ্ছা, যাই হোক, বমবমি বাজার। ও, মাজন তুকাইরা, আপনার নি গরু? ওগু তুকাইরা মাজন। দেখউক্কা ওগু। লইছইন নি ভাই, গরু লইছইন নি? গরু লইছইন নি? কত লইছইন? কত? 1 লাখ 20-এ? আরো লইতা না কিতা? আচ্ছা, দাম বেশি বাজারো না কম এখন? কম নাই। মোটামুটি মিডিয়াম আছে। ভালো আছে। মিডিয়াম আছে না নি? যাই হোক, আমরা ওটাও বুঝলাম, বাজারর গরু লাগি দেখাইলাম, দেখাইলাম। সালাম, সালাম, সালাম। চাচা, আপনে ভালা নি? আলহামদুলিল্লাহ, খুব ভালো। আপনার বাড়ি কোন জায়গা? আমার বাড়ি কিশোরগঞ্জ ডিস্ট্রিক্ট, ইটনা থানা, জয়সিদ্ধি ইউনিয়ন, ডুয়ারপাড় গ্রাম। আচ্ছা, একটু দূরে থাকি মাতুন যে আগুয়ান লাগতো না। এই গরুগুলা দেশি না বিদেশি? আমার এই গরুগুলো দেশি। দেশি গরু। কয়টা গরু আপনার? আমার গরু ছিল 16টা, আমি আটটা বিক্রি করছি। এখানে বিক্রি করছেন নি? আজকে নি? জি। আচ্ছা, আচ্ছা, বাজারর অবস্থা এখন কিতা? বাজারের অবস্থা মোটামুটি ভালো। মোটামুটি ভালো আছে। আচ্ছা, যাই হোক, আমরা দেখি, আপনি এই যে গরুটা, এটার দাম কত মন অইবো এটাত? এটার দাম আছে আপনার 95,000 টাকা। আপনার দাম না দাম অইছে? 95,000 টাকা হইলে আমি বিক্রি করতে পারবো। বিক্রি করতে পারবেন। এটা অইবো? 4.5 মন। 4.5 মন। আপনি মাপাইছিলেন নি গরু না কিতা? আমি না পাই। অনুমানিক? আমাদের অনুমানিক। অনুমানিক। ব্যবসা কতদিন থেকে করা? আমি ব্যবসা করতেছি দীর্ঘ 8 বছর হয়। আচ্ছা, 8 বছর থেকে করতেছেন। এবারের বাজার নিয়ে আপনার চিন্তা ভাবনা শেষ পর্যন্ত কিতা অইবো? হ্যাঁ, এবারের বাজারটা হচ্ছে, যদি ইন্ডিয়ার গরু আমাদের দেশে না ঢুকে, তাহলে আমাদের দেশের গরুগুলো ভালোভাবে বিক্রি করা যাবে এবং আমরা ব্যবসায়িকরা লাভবান হব এবং এদেশের গরুগুলো সাধারণ জনগণ খেয়ে এবং এই যারা কোরবানি দিবে, তারা সুন্দর ন্যাচারাল মাংসটা পাবে। ন্যাচারাল মাংসটা পাবে, মানে একটু পিছিয়ে যাও, ভালো গরুটা পাবে। হ্যাঁ। আচ্ছা, আচ্ছা, বাজারটা কুরবানি কত শতাংশ মানষে দিব আপনারা ধারণা করতেছেন? কথাটা আমি সঠিক বুঝতে পারছি না। আমার কথা বুঝতে পারতেছেন না? যাই হোক, আমি অন্য ভাষায় বলি। বলছি যে এবারের ঈদে যেহেতু মহামারী করোনা আছে, করোনার জন্য তো মানুষ সামাজিক দূরত্ব বজায় রাখতেছে বা অনেকেই ভয় পাচ্ছে, কুরবানি 35% মানুষে দিতে পারে, এই ধারণা। এই ধারণা হলে এরপরেও বাজার ভালো হবে। ভালো হবে। ভালো হবে, যেহেতু বাইরের গরু নাই। যাই হোক, অনেক বড় বড় গরু আমরা দেখলাম, দেখরানি, বমবমি বাজারো কত সুন্দর সুন্দর গরু, তিনটা গরু, অনেক বড় বড়। এইটার দাম কত অইছে সাদাটা? সাদাটা হচ্ছে আপনার 92,000। 92,500 টাকা দাম অইছে, কিন্তু 95,000 পাইলে ছাড়ি দিবেন, মাত্র 2,000 লাগি। মাত্র 5,000 টাকা, 2,000 টাকা লাগি গরুটা আটকিছে। মোটামুটি দাম ভালা অইছে। হ্যাঁ, জিগাইতানি দাম? ও, দাম জিগা করতাম। জিগাইলে জিগাও, অসুবিধা, আপনার লোক। 1,05,000 টাকা। যাই হোক, আপনারা দেখছেন যে গরু দাম দর চলতেছে, আমরা পয়সাটা একটু যাই। হ্যাঁ, অনেক সুন্দর সুন্দর গরু আছে বমবমি বাজারো। খুবই সুন্দর গরু। হ্যাঁ। হ্যাঁ। দিবানে, আমরা লাস্টে মাতে যাই, অফিসে আইরাম আমি। আচ্ছা। এটা কার গরু? ও, তাইনর নি? এটা, এদিকে আসেন ভাই, একটু আসেন। আপনার গরুগুলা সুন্দর, এর জন্য একটু বেশি বিরক্ত করতেছি। এইটার দাম কত অইছে? এগুলোটার দাম হচ্ছে 79,000 টাকা। 79,000। এটা কয় মন হবে? এটা মাংস হবে প্রায় 3.75 মন। 3.75 মন। দাম কত? আমার দাম হচ্ছে 85,000 টাকা। 85,000 টাকা। যাই হোক, যে অনেক সুন্দর সুন্দর গরু আমরা এখানে দেখলাম এবং ভাতগাঁও বমবমি বাজার, ঠিক আছে না? ভাতগাঁও বমবমি বাজার, আপনারা গরু নেওয়ার খুবই সুবিধা আছে। আপনারা যেখান থাকিও চাইন আইয়া নিতা পারবা, গাড়ির রাস্তা চতুর্দিকে আছে এবং বর্তমানে নিতে চাইলে নৌকা দিয়েও নিতা পারবা, এই সুবিধাটা আছে। এবং এখানো বাজারর ইজারাদার যারা আছইন, যারা সিট কাটইন, তারাও কিন্তু বিশেষ সুবিধা রাখছইন। তারার সুবিধাটা আমরা তারার লগে মাতিয়া আপনারারে জানাইতাম পারমু। আপনারা লগে বেশ রিকোয়েস্ট করছইন, আমরা দেখাইরাম একদম, প্রত্যেকটা গরু আমরা দেখানির চেষ্টা করি। আর বাজারর লগে থাকউক্কা এবং ভিডিওটা শেয়ার করউক্কা। জি, জি, মাতউক্কা একটু। আমরা ইউটিউবে এটা লাইভ করাম, ইউটিউবে। ইউটিউবে এটা লাইভ করাম, ইউটিউবে। ইউটিউবে? জি, জি, ইউটিউবে লাইভ করাম। জি, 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 জি। আপনার বাড়ি কোন জায়গা, চাচা? আমার বাড়ি জিয়াপুর। জিয়াপুর নি? পানি কেমন আপনার ইবাদি? পানি তো খুব বেশি। গরু কিনছইন নি এখন? কিনাত আইছলাম। এখন এটা ঠিক না। ওই তো নাই নি? সঠিক না। এটা সঠিক না। আচ্ছা, আচ্ছা, বুঝছি। এটা 2 লাখ, 3 লাখ টাকা। আচ্ছা, দেখ, চাচা কউক্কা। চাচা, বাজারর দামর অবস্থা কিতা কউক্কা চাই? বাজারর দাম আমি যে গরু কিনতাম, এটা মানে বড় গরু কিনতেছে এটা? হ্যাঁ, এটা। এটা ওই যে লাখ 1.5 লাখ কয়। হ্যাঁ, হ্যাঁ। এটা হয়তো না। এখন তারা দাম বেশি কইরা নি? এটা বেশি বকে। আচ্ছা, আচ্ছা, বুঝছি। আমরা চাচার কাছ থেকে এটা বুঝতাম পারলাম যে বেশি বকে। দাম বেশি তারা কর। যাই হোক, এবং চাচায় যে অভিযোগ করছইন, ইটা বুঝরা যে কেউ কইরা তারা 4 মণ 5 মণ করে, অইতো নায়। টানিয়া লম্বা করলি না নি? টানিয়া লম্বা। আচ্ছা, আচ্ছা, ও ভাই সাহেব, গরুর লেঙ্গুরো টান লাগে না এখন? গরুটা সোজা হওয়ার জন্য। মানে লম্বা করার লাগি? না, সোজা হওয়ার জন্য। সোজা হওয়া মানে তো লম্বা, এমনি তো বুঝাই আছে। ভাই, কোন জায়গা থেকে আইছইন? কোন জায়গা থেকে আইছইন? ভাতগাঁও। বাইরে থাকইন নি? দেশো? আচ্ছা, গরু কিনাত আইছইন তো? গরুর বাজারর অবস্থা কিতা? ঠিক আছে। ঠিক আছে নি? বেশিও নাই, কমও নাই, মোটামুটি ঠিক আছে না নি? দাম দর করছইন নি? না, লইতাম না ইফিরা। ইফিরা লইতা না নি? না। কুরবানি দিতা না নি? না। তে আইলা কেনে? দেখতাম আইছি। আচ্ছা, আচ্ছা ভাই। তে দেখউক্কা, আর খেয়াল করি দেখবা, অউ দেখউক্কা, কিলা দেখছইন নি? বেটা টান মারি, অউ যে ফার্মো মুরুগ আছে না, এরা কিন্তু ওজন বাড়াইবার লাগি খাবায়। দেখইন যেন খালি খানি দেয়। আর এরা বেটায় অউ দেখউক্কা গরুরে টান মারি লম্বা করি ফালাইছইন। তো এদিকে একটু খেয়াল করি লইবা, ঠিক আছে? যাই হোক, আমরা অনেক সময় অনেক ফান করি, মজা করি, আমরা প্রবাসী ভাই বন্ধু অকলে মজা পাওয়ার লাগি। আসলে মজা করতে গিয়া আরো জিনিস পাওয়া লাগে। অউ তো বেটা ঠান্ডা, কিতা বা লম্বা করলি রে এনে গরুটা নিয়া? দেখছো নি, অউ টানাটানি শুরু অই গেছে। অয়, অয়। হ্যাঁ? কিতা কও বেটা? গরু বেচছো নি চাচা? কটা বেচছো? এত বালা বিকের দেখি গরু। 30টার মাঝে 18টা বেচিলিছইন নি? অনেক সুন্দর সুন্দর এক সাইজর গরু। ও চাচা, একটু মাতি আমি। আচ্ছা, একটু ঠান্ডা মাথায়। যো গরু, ইনশাআল্লাহ। আবু তাহের আহমদ, শামীম কইবে। যাই হোক, অনেকে কমেন্ট করউক্কা এবং শেয়ার করউক্কা। প্রায় 500-র উপরে লাইভো আছইন। ও ভাই, যাই হোক ভাই, ব্যস্ত মনে হয় আমরা তারা ভাগাভাগি আমরা মাইনা গেছি নাকি না? পুরা, ইটা কার ভাই? ইটা তো খুবই সুন্দর গরু। একটু তো চাচা, একটু তা। খুবই সুন্দর একটা গরু। আর দেখিয়া এই গরুটার দাম কত অইছে? 85, 90। আপনার দাম কত? আপনে দাম কত চাইরা? আমার দাম অইছে 100। 1 লক্ষ টাকা। এটা দেশি না বিদেশি গরু? এটা হচ্ছে ক্রস, পাকিস্তানি। পাকিস্তানি ক্রস। এটা তো কয় বছর ধরে পালছেন আপনি? 2.5 বছর। 2.5 বছর। তার মানে করোনা আসার আগের? 2.5 বছর। 2.5 বছর। যাই হোক, এরকম কিছু ক্রস গরু পাওয়া যাইব যেগুলা আগ থাকি পালা অর দেশো। তবে এই গরুটা অনেক সুন্দর গরু এবং দাঁত কয়টা? দাঁত দুইটা। ওজন কত অইব? 5 মণ অইব নি? 5 মণ ওজন, দাম অইল গিয়া 1 লক্ষ টাকা এবং দাম অইছে কত? 90, বেচতে পারতেছে। 90 দাম অইছে, কিন্তু তাইন বেচতা পাররা না, হয়তো আর একটু বাড়লে হয়তো বেচিলতা পারবা। তবে গরুটা 1 লক্ষ টাকার মাল আছে, আমরা যতটুকু দেখিয়ার, এবং খুবই সুন্দর গরু, স্বাস্থ্য ভালো। ইঞ্জেকশন কটা মারছিলা? ইঞ্জেকশন নাই। একটাও নাই নি? তাহলে আরো ভালো, ফরমালিন মুক্ত। দেখউক্কা গরুটা, এদিকেও অনেক গরু আছে, আপনারা দেখউক্কা, প্রচুর পরিমাণ গরু। গরুর কমতি নাই, মানুষেরও কমতি নাই, ক্রেতা বিক্রেতা সব আছইন। আর খালি মনে করেন দুই আঙ্গুলর কামলা এখনো পাওয়া গেছে না, এখনো পাওয়া গেছে না। যাই হোক, চাচা একটু হুনইন। ঠিক আছে ভাই, ঘুরে আপনারা সব সাবধান থাকবা। গরুর বাজারো গেলে ঈদর সময় অনেকে লগে টেকা পয়সা থাকে, একটু খেয়াল রাখবা আপনারা। আমরার ভিডিও যারা দেখরা, আমরার 530 জন আছইন লাইভ অলরেডি, ইতিমধ্যে 530 জন আছইন লাইভ। যাই হোক, আপনারা শেয়ার করউক্কা, আমরা তো আপনারার কমেন্টর লাগিও কিন্তু আমরা ইখানো আইছি। 1 মণ কেজিতে হয় 40,000 টাকা। যাই হোক, আপনারা অনেকে কমেন্ট করে, আমরা একটু পড়তে পারবো না, সূর্য একটু প্রবলেম করে। চাচা, গরু আপনার নি? আপনার নি গরু? মালিক কই? ও চাচা, ও চাচা, অনুভব, অনুভব, অনুভব। গরু কটা আপনার? এর আগে আইছইন, আগর বছর? প্রতি বছর আইন। বাজারর এই যে গরুর চাহিদা কেমন থাকে মানুষর? এভাবে হচ্ছে না, কটা গরু আপনার? দাম দর অইছে নি? তাইলে তো ঠিক আছে, দাম দর অইলে ভালা লাগে, কারণ ওই যে বড়ি বহাত গেলে মাইনষে কিতা করে? কয় মাছ ধরুক না ধরুক, গরুর মাঝে। হ্যাঁ, এগু নেড়া লাল নি? খুচরা গরু নাই নি বাজারো? 2 মণ অইতো নায়, কম অইবো। বাজারর দামর অবস্থা কিতা বুঝইন? বাজার ভালা নি এখন না? বাজার ভালা না। এখন দাম একটু কম নি? কম। যাই হোক, আমরা একটু অফিসো যাইমু ভাই। আমরা এখন একটু অফিসো আলাপ করমু, এরপরে আমরা ও সাইডটা দেখাইমু। আপনারা লগে থাকউক্কা এবং ভিডিওটা বেশি। বর্তমানে বাজারর অবস্থা এবং পরিস্থিতি কিতা এবং ভালা আছইন নি আপনি? তারা কোন অবস্থায় ব্যবসা বাণিজ্য করে আমরা দেখাইলাম। বিশাল এই বাজার, আপনারা দেখউক্কা, বমবমি বাজার। মানুষ এবং গরুর কমতি নাই এবং চতুর্দিকে পানিয়ে ভরপুর। এরপরেও কিন্তু বাজার চলে। ওদিকে যাই, কার লগে মাতা যাইব? মাতা যাইব। আপনারা এখন হামাউক্কা। ভাই, একটু মাতিলাই আপনার লগে, যেহেতু আপনারা ঝামেলাত। জি, জি। হ্যাঁ, ওটাই মাতিলাই। না, ওটাই মাতিলাই। কিবা মানুষ আপনার, আমরা ওটা জানতাম চাইরাম, কেমন গরু বিকের? মোটামুটি ভালো বিকের। আপনার তো ঐতিহ্যবাহী ভাতগাঁও বমবমি বাজার। বমবমি, এটা তো বহুত পুরানা বাজার। জি, জি, জি। আজকের বাজারও আপনার গত বাজার থাকি বা ঈদের বাজার লাগি গেছে নি মনে করেন? আমরা বুঝলাম যে আজকের বাজারে ঈদের বাজার মোটামুটি লাগি গেছে। লাগি গেছে? গরু কিতা আরো আওয়ার সম্ভাবনা আছে না, ও গরু উঠবো? জি না, প্রচুর গরু উঠবে। আরো উঠবো? জি, আমরা বাজারে তো কিছু বন্যায় ক্ষতি করছে, যার কারণে আমরা বাজারের ভিতরে গরু রাখতাম পারছি না, আমরা রোডে অবস্থান নিছি। রোডে অবস্থান নিছেন। জি। এই পানি লামি গেলে আমরা বাজারে রোডে গরু জায়গা ধরবো। এবার ঈদ নিয়ে আপনারা আশাবাদী কিতা? বাজারটা বা কত শতাংশ মানুষে কুরবানি দিতে পারে? মোটামুটি তো কুরবানি ভালোই হবে, তবে করোনার কারণে কিছু কমতে পারে স্বাভাবিক। কিছু কমতে পারে, কিন্তু বাজারটা ভালো হওয়ার সম্ভাবনা আছে। বাজার ভালো আছে। বাইরের গরু যদি গরু লামে না, তাইলে মোটামুটি বাজার ভালো। বাইরের গরু তো লামার এখন পর্যন্ত আপনারা কোনো, যেহেতু আপনারা বাজারে রাখছেন, ইলা তো অনেক জায়গা থাকি যোগাযোগ হয়, কিন্তু এবার যোগাযোগ হইছে নি যে আমরা বাইরের গরু লইয়া আইলাম? এলা তো আসলে গরু মিলে না বা বাইরের গরু। তাইলে আমরা আশাবাদী যে এবার বাইরের গরু আইতো নায়। আশাবাদী। আপনারা সিটর দিক দিয়া যেটা রিসিট কাটইন, এদিক দিয়া মানুষকে কি ধরনের সুবিধা দিরা? মোটামুটি আমরা তো যেলা রিসিট কাটি, যেলা আমরা লই দাম দেনা মানছি, কিছু কমও দেনা মানিলে যে যা শুধু বলো দিই। এমনি শতকরা কত করি নেন? মানে হাজারো? হাজারো লই 40 টাকা। 40 টাকা লই। যাই হোক, আমরা এটা দেখিয়ার তারার এই জিনিসটা একটু সুবিধা আছে আপনার লাগি, বিশাল একটা সুবিধা। অন্য অন্য বাজারো আর একটু বেশি আছে আমরা দেখছি। বমবমি বাজারো আসলে আপনারা এদিকে খেয়াল রাখইন নি, মানুষ তো বিভিন্ন জায়গায় টাকা পয়সা লই যায়, নিরাপত্তার দিক দিয়ে আপনারা কতটুকু সতর্ক আছেন? মানে সব দিক দিয়ে আমরা নিরাপত্তা। আপনারার ভলান্টিয়ার বা আপনারার মানুষ আছে? জি, আমরা যথেষ্ট সুখ আছে, নিরাপত্তা আছে। আমরা প্রবাসী ভাই বন্ধু যারা আছেন, তারা যদি আইন, তারা আত্মীয় স্বজন পাঠাইন, তারার লাগি কোনো সুবিধা আছে নি আপনার এখানে? প্রবাসী যদি আমরা এখানে প্রায় 500-র উপরে লাইভও আছেন, প্রবাস থাকি, দেশ থাকি, বেশিরভাগ প্রবাসী আছেন। তারা মনে করেন যে এখানে যদি আইয়া গরু ক্রয় করইন, তাইলে তারা যে জায়গায় যাইতে চাইবে যাওয়ার মতো ব্যবস্থা আছে। না, আপনারা ফ্যাসিলিটি দিবানি তারারে, চা নাস্তা ইতা করাইবানি? চা নাস্তা তো বন্ধু বান্ধব হিসেবে স্বাভাবিক। আচ্ছা, আচ্ছা। আর এবং আমাদের স্থায়ী বাজারের একটা প্রক্রিয়া আছে, আমরাও চাইব এই যে বর্তমান সুনামগঞ্জ জেলার জেলা প্রশাসকের কাছে আমরা স্থায়ী বাজারটা কইরা দেওয়াটা আমরা দ্রুত একটা ব্যবস্থা নিতাম, যেহেতু আমরা এই বাজারের লাগে, নামে প্রায় 13 লক্ষ টাকা বাজারের জায়গা 2 একর 8 শতক জায়গা। তো আমরা এখন চাইলাম যে বাজারটা স্থায়ীকরণ করার জন্য আমরা মাননীয় অনুরোধ, আমাদের কাগজ বাজারটা স্থায়ী জায়গা। আচ্ছা, যাই হোক। এই জায়গাটা বলতে রৌচর, আমরা স্থায়ী করতে না পারায় আমরা নিজস্ব জায়গা। খরিদ করে সরকারের যা সরকারের একটা কাগজের প্রয়োজন, মানে ডিক্লিয়ার যেটা আছে, পারমিশনটা। হ্যাঁ, বাজারের নামে দলিল করে দিচ্ছি। আমরা ওইটা আপনার লগে একমত, মাননীয় সুনামগঞ্জ জেলা প্রশাসকের কাছে আমরাও রিকোয়েস্ট করবো। হ্যাঁ। বর্তমান সুনামগঞ্জ জেলার প্রত্যেক উন্নত গরু বাজারের সাথে বমবমি বাজারের একটা তাল মিলাইয়া আছে। আমরাও চাই এই বাজারটা যদি স্থায়ী হয়, আমরা সুনামগঞ্জ জেলার মধ্যে খুব উন্নত মান একটা বাজার হবে এবং অত্র এলাকার মানুষ এই ব্যবসা বাণিজ্য করে ডেভেলপ করতে পারবে এবং ফলনশীল খুব একটা ভালো হবে। এবং সরকারেও তো একটা রাজস্ব আয় পাইব এখান থেকে প্রতি বছর। হ্যাঁ, সরকারও একটা রাজস্ব আয় পাবে বাজার থেকে। ধন্যবাদ। আমরাও দাবির, আপনার দাবির লগে আমরাও একমত। মাননীয় জেলা প্রশাসক মহোদয় যেন এটা সুদৃষ্টি দেন এবং দ্রুত যেন এটা, মানে স্থায়ী বাজার হিসাবে তিনি যত প্রক্রিয়া আছে সব প্রক্রিয়া সমাধান করিয়া দেন। কারণ প্রত্যেকটা বাজার থাকি সরকারও কিন্তু রাজস্ব আয় পায়। বমবমি বাজার ঐতিহ্যবাহী একটা বাজার এবং বিশাল গরুর একটা বাজার। এই বাজার থাকি আমরা আশা করি প্রতি বছর সরকারও এই একটা ভালো একটা বেনিফিট পাইবা। সেই দিক থেকে লক্ষ্য করে আমরা জেলা প্রশাসকের প্রতি, ডিসি মহোদয়ের প্রতি আমরা অনুরোধ রইল যে এই যে কাগজটা যাওয়ার সাথে সাথে যেন দ্রুত সহকারে এবং সহজে যেন এটা স্থায়ী একটা বাজার হয়ে যায়। ধন্যবাদ আপনারারে। গরু সিটের জন্য নিয়ে আসছেন। আমরা তাদের কাছে একটু যাই, যে গরুগুলো কত টাকা কেনা হয়েছে এই বিষয়টা একটু জেনে নেব। ভাই, আপনার বড় ফাইনা তো ভাই, আপনার লগে তখন জানো। কোন গেল কিনি গরু? গরু এক গেছে কিনি? কত কিনছে? কত কিনছে? 1 লাখ 20 নি দুইটা? দাম বেশি হয়েছে না কম হয়েছে? একুরেট দাম অইছে, মানে বেশিও নায়, কমও নায়। যাই হোক, প্রিয় দর্শক শ্রোতা, ঐতিহ্যবাহী ভাতগাঁও বমবমি বাজার আমরা আছি, গরুর বাজার। প্রতি বছর ঈদ আসলেই এখানে যেমন মিলন মেলায় পরিণত হয়, এখানকার মানুষ, আশপাশের মানুষ সবাই কিন্তু এখানে এসে একত্রিত হয়ে এখানে বাজার করেন। এখানে আসলে আপনার যাতায়াতের সুবিধা ভালো আছে এবং সব ধরনের সুবিধা আপনি পাচ্ছেন। এখানে ভালো গরু পাচ্ছেন, ভালো মানের গরু পাচ্ছেন, কম দামেও পাচ্ছেন। এটা হলো আপনার জন্য বড় একটা ফেসিলিটি। এবং তারা যেখানে ইজারাদার আছেন, যেখান থেকে সিড কাটছেন, তাদের কাছেও আপনাদের জন্য অনেক সুবিধা রয়েছে। আমরা আশা করব সুনামগঞ্জ জেলা, জগন্নাথপুর রোড, ভাতগাঁও ভমভমি বাজার, আপনারা আসেন এবং বাজারটি দেখে যান। যদি ভালো লাগে আপনারা গরু কিনে নিয়ে যাবেন। এখানে যা গরু দেখলাম আমরা, প্রত্যেকটি গরু কিন্তু, এখানকার গরু কিন্তু লোকাল গরু এবং ভালো মানের গরু। এখানে কোনো ইঞ্জেকশন নেই, কোনো ফরমালিন নেই, ফরমালিন মুক্ত গরু। চাচা, চাচা, দেখি আরো ধরো আগুয়াইল বেটা তুমি। গরু থাকতে মনে হয় তুমি আমার লাগান রে বাবা শয়তান আছলায়। হ্যাঁ? ফুঙ্গা আছলায়। আমি জিগাইলাম চাচি বলে বেটা কয় নকল গায় বালা। দেখো চাই, ওলা চাচা কই গেছইন। আমি চাওয়ার বেটা চাচা। দেখো চাই। ওগু অইলো, হ্যাঁ? চাচি, দূর চাচা। জোর দাম কত? আপনার দাম কত? ও, আচ্ছা, আচ্ছা। না, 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 ভুল অইছে আমার। আমি কইছিলাম আপনার দাম কত? বেটা না, গরুর দাম। যাই হোক, এই দেখো, মারি দিব লাত। কত বেচতা বেটা? সুন্দর অইছে ভাই, thank you ভাই। আপনারা কমেন্ট করউক্কা। সায়েদ ইকবাল, 60,000-এর গরু দেখতে চাই। আমরা অনেক গরু দেখাইরাম, আমরা ভিডিও আছে। চাচা, ইটা কত দাম আপনারটা? ও লালটা, লালটা। এগুলো লাল নি কেনে, রাখা লাল? না বেটা, লাল তো একবারে লাল, ও গুঞ্জি লাল, ইটা লাল অইবো গিলা। হ্যাঁ? এগুলো দুনসলা লাল, দুনসলা লাল। চাচা, বেচতা কত? 65 নি? ওগু অইলো গি 60,000-র গরু, ও দোকা 60 অইলে চাচা দিলাইবা। কয় মন অইবো চাচা? মানে আপনে লাগাইয়া কয় মন অইবো? 7 মন, 7.5 মন। 7 মন, 7.5 মন। আলু আখতাই। 5 মন অইযিবো নি? দূর বেটা, 5 মন অইযিবো। 2.5 মন অইবো, 2.5 মন। যাই হোক, 50,000 টাকা দাম কইরা আমরা জিগাইতে জিগাইতে একটু আইডিয়া অইছে আর কি, বেশি আইডিয়া নাই। ভাইর ইটা কত দাম অইছে? 52, 53 দাম হয়। 52, 53? এগুলো বেটা হুরু ভাইর লাগান লাগে, অত দাম অইবো কিলা? হুরু ভাইর এখানে সেফটা বেশি। ও, দিলাম, দিলাম, বড় কই? এগু কত দাম অইছে? 53 দাম অইছে। 53 দাম অইছে, বেচতা কত? বেচতাম আমার কি আর 60,000 অইছে, 1-2,000 কম বেশি। কয় মন অইবো? 10 মন অইবো নি ইটা? 10 মন না, ওই 12-13 মন অইবো। 12-13 মন অইবো। ইটা 2 মন অইবো, 2-2.5 মন অইবো। হ্যাঁ। যাই হোক, এগু তো রে বাবা পেট মোটা। পেট মোটা, এগু হবা সেফটা, হ্যাঁ? পেটুলি বেটিন তো লাগান। ওগুন দেখছি, দেখছি, ও তো বড় তিনটা মানে। হয়, হয়, দেখাইছি। খালি বড়। হ্যাঁ, বড় কোন দেখ? হ্যাঁ। আচ্ছা, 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 এগুন কার, আপনার নি? আপনার নি? আচ্ছা। এই যে গরুগুলা, এ চাচা, ও চাচা, ও ভাই, আরে ফুতো ভাই, তোমারে কেউ মাতইন না বাজারর মাঝে। দেখো, আমি মায়া করি তুকাইয়া বার করছি। ইনশাআল্লাহ। আপনে ভালা আছইন তো? শরীর গতর ভালা নি? আমার ভাই বোন ইতা ভালা নি? চাচির খবর চাচা? কোনানো? সুনামগঞ্জ। আর গরু কটা রে ফুত আপনার? আটটা। আটটা গরু নি আপনার? বেচিছইন নি কটা? একটা বেচছি, নটা আছে। লইয়া আইছইন কিলা, গাড়ি না নৌকায়? গাড়ি। ও, তা ছোট পিকআপে নি? ই বাজারর অবস্থা কিতা চাচা? প্রতি বছর তো লইয়া আও মনে বাজারো। বাজারর অবস্থাটা কিতা? ই বাজারো আইলে শান্তি পাও নি? আসলে শান্তি আছে, শান্তি। শান্তি মিলে। আচ্ছা, আচ্ছা। ইবার গরুর বাজারর অবস্থা কিতা? দামর অবস্থা কিতা? দাম তো মনে করো এখন তো অনেকে নেন না, পানি লাগি নিতো পারেন না, তুই জাগা নাই। তবে বাজার নিয়া ইবার আশাবাদী কিতা, ম্যাক্সিমাম শতকরা কতজন মানষে কুরবানি দিতো পারে? আগে তো ঈদ আইলে আমরা বুঝতাম যারা দেয় সবেউ দিবো, নয়াও আরো মানষে দিবো। তো এখন আশা করা যার না, কিন্তু পুরানা কত মানষে দিবো? মনে করো শতকরা 70 জনে যে, 70 জনে দিতো পারে। যাই হোক, আচ্ছা, গরুর দাম অইছে নি? দেখি বাবা একটু খরচ হয় তুমি। দাম অইছে নি কতটা? ও লালটা কত অইছে দাম ওটা লালে কালায়? 50-এ, ওইটা দাম, ওইটা দাম অইছে 52। 50, 52, 53 অলা দাম ওর। আচ্ছা, যাই হোক। যাই হোক, ভাই সাহেব, আপনে গরু কিনতা আইছইন নি? আপনার তো গরু পছন্দ লাগে না নি? ওবা দিয়া ঢোকা। তোমার কাছে আওয়ায়ও নেটে সমস্যা করছে। ভালা আছো নি? গরু লইয়া আইছো না লই বেচতায়? লইছো নি? কটা লইছো? এবো লইছো না নি? দাম কিলা রে প্রতিবার? বেশি নি দাম? তারা নু কইন মিডিয়াম, যারা বেচইন। বেশি নি? আপনার বাড়ি ঘরো পানি নি? তে এখন গরু ইনা রাখতায় কুনানো? না করে বা, একটু বুঝিয়া দেই বেটারে। এক সপ্তাহ পরে লইবা, দাম কমবো, বুঝছো নি? এর আগে লইও না। হেশকালো দেখার তলে বাছুর লইবা, এখন মনো রাখিও, কইয়া গেলাম। এক সপ্তাহ পরে, বুঝছো নি? ইলাও রেকর্ড আছে, বেটাইন্তে বাছুর দেখার তলে বেচিছইন না বার্তা কি? বেচিছইন না নি বা? ইন্ডিয়ান গরু থাকা সত্ত্বেও কিন্তু লাস্ট পর্যন্ত বাছুরও বেচা লাগছে আনিয়া। টেকার শর্টেজে 4 বছর বয়সে পাইতাম 20 হাজার, এখন বাছুরে মিলে 20 হাজার। দে আল্লাহ পারে। যাই হোক, দাম অইছে নি গরু? কত অইছে ইটা? কত অইছে? কত অইছে চাচা? আপনারার দাম কত? 75। 60 অইলে কমও অইছে। মিনিমাম আরো 5 বা 7, 8 বাড়লে ঠিক আছে দাম। বুঝা গেল মোটামুটি ঠিক আছে। বা 70 অইলেও খারাপ অইতো নায়। তো যাই হোক, আমরা আসলে দাম বুঝিয়ার, দামও কাছাকাছি অর, যারা দাম চাইরা এবং যারা কিনতা একদম কাছাকাছি দাম অর। যাই হোক, ভাতগাঁও বমবমি বাজার। জি, জি, ভাতগাঁও। চাচার কুনটা? ও একটা লই আইছো নি? আচ্ছা, মাশাআল্লাহ, বহুত দিনে পাইছি চাচা। বেচরা পাইছি না, আস্তা বিকাল থাকি ঘুরাইলাম, বেচরা পাইছি না, আজকে খাওয়াইতে অইবো রে পুত তুমি। বুঝছো নি? কত বেচছো বাবা? আমারটা? জি অয়। ইটা ছোট গরু আছিল। কত বেচছো? 41। না, তে খাইতাম না রে বো। 50-র উপরে অইলে খাইলাম অনে। না, ছোট গরু বেশি লাভ অইছে না, চাচা। আছে রে বাবা তোমার। চাচার বেশি লাভ অইছে না, না। লাভ অইছে না। ইগু লওয়া আছিল নি? অয়, অয়। ও, তে লাভ বেশি অইছে, থুড়া অইছে। থুড়া। অয়। ও, ইগু কত অইছে দাম? ওগু 42, 43 দাম। 42, 43 দাম, ও। আচ্ছা, আচ্ছা, ইগুনো ছোট লাগে। না, ইগু গরু বালা, ছোট অইলো। সাইজ বালা আছে। এমনে বেচতা কত আপনে? 45 অইলে বেচি দিতাম। 45 অইলে, তে তো আগুয়াই গেছে, বেশি দূরই নাই। আচ্ছা, ওটা বেশি আনলে খাওয়াই, ওই দেখো। আচ্ছা। ঠিক আছে, চাচা? আপনি আনছেন। ইনশাআল্লাহ, আমি আইমু। যাও। মাথা হুয়া? হ্যাঁ? বকরির বাজারও, বুঝছি, আপনে বকরি। আপনে গরুর মাথাইতে সাহস পাইরা না, গরুর দাম বেশি। ভাই, তুমি দেখি চোট লাগিছে রে। এ রে, হুনো। মাতরা বুয়াইর লাখান, আর চাচায় মাতরা আফার লাখান। ইলা মাত হুনলে অইতো নায় আমার। ফর্তা পড়বো নি বাইলা। 70 অইলে বেশি দিবা, যে লইবা মনে হয় লাভ করবা, ইটা লইবা। 70 অইলে বেশি দিবা নি ইটা? জি, জি। দিবা কিনি আপনি? কত বেচবা রে পুত? 70। আমারে চাচির সিগনেচার আলা কাগজ দিলে আমি লইয়া যাইমু গি। সিগনেচার কাগজ দিব। কারণ অইলো প্রত্যেকটা গরুর অর্ধেক মালিক তখন চাচি। চাচি মালিক না নি? চাচি তোমার মালিক অইলে, তোমার চাচির কাছে গিয়া সকালের সময় আইছি, অনুমতি লইয়া আইছি। এই, ইটা থাকলে আমারে কাগজ দেখাউক্কা, আমি অখন লইয়া যাইমু গি। 70-র জাগাত আরো 5 বলন দিমু, কারণ একবারে নিষ্কেরেঙ্কার। নামজারি করিয়ান করতাম পারমু আমি, যেহেতু পারমিশন আছে। অয়। যাই হোক, গরু সুন্দর আছে। চাচা দাম চাইরা 70, তবে 5 কমে দিলাইতা পারইন বা 10ও কমে দিলাইতা পারইন, তো গরুটা বালা। তবে আমি একটা কথা কইরাম কিতা চাচা জানইন নি? যেরা গরু কিনতা, এরা যদি অখন কিনিলাইন লাভ করবা। লাভ করবা। আর ইটা আমি নিঃসন্দেহে কইতাম পারমু লাভ করবা। লাভ করবা, আর পরের বাজার কিনলে লাভ করতে পারতা না। আরে বাবা, বাজার খালি উঠে। এরে, কাপড় তুলা দি দৌড়িবা মানুষ বাড়ি বাড়ি, কেনে লইলাম না, কেনে লইলাম না। এই চিন্তায় কতজনর ঘুম অইবো, ইতা কইতা পারতা, ইতা পরে বুঝবায় নে। আমি আইছি বা কোনটা থাকি, কোন থাকি বাবু? আমরা সিলেটর magazine YouTube channel, ওখান থাকি আমরা লাইভ। আমরার ভাই বন্ধু প্রায় 550 আছইন লাইনো, দেখরা আপনারারে। কুনতা কইতা নি, আমরার প্রবাসী ভাই বন্ধু সব আছইন। না, কউক্কা গরু লইলতা না, লেটে লইতা অখন কউক্কা। লইলিতা এখন। পরে লইলে কিতা অইবো? পরে লইলে আমরারে বলন দিতে অইবো টেকা। বকরির দামে, না, না, বকরির দামে না, আমার দামে দিতে অইবো। হরিণর দামে গরু নিতে অইবো। যাই হোক, আপনারা কিনি লাউক্কা এবং বোম্বাই বাজার আউক্কা। বোম্বাই বাজারর পরিবেশ সুন্দর, গরু সোম শুক্রবার বাজার। সোম শুক্র, আমরা আজকে আছি শুক্রবার, আমরা একটা শেষ করি গরু গেছে যাইমু বকরিত। চাচা বালা নি আপনে? আমরা গরুর বাজার সারা দেখিলিছি, খালি আপনারে বাকি রইছিল। আমি তুকাইরাম মনে মনে আপনারে। ও, অনো দেখি আইয়া আপনে। না, না, আমি বউত সময় তুকাইরাম বেটারে। না, কষ্ট পাইবা মাতাইলে। ইগুর বেদনা করেন না, একটু ছাড়উক্কা, আমারে একটু সময় দেউক্কা। ইগুরে আস্তা দিন, আস্তা রাইত, কত বছর যে টিপাইছো, ইতা হিসাব ছাড়া। কত বছর বয়স অইছে? 4 বছর। দাঁত কটা? আপনার দাম কত? আপনে ইটা কম্বলে দি গুছা টাঙ্গি মারেন মানে বুঝলাম না। ইটা ঠিক না, ক্যামেরা দুটের তো। তাই না, আপনারা কম্বলে দি গুছা। খাতিরও মানুষ নি। এ আচ্ছা, তে না, বাদে কই বেড়া লাগি যাও, দিলাই মাঝে। যাই হোক, কত দাম অইছে, চাচা? 80। 80 দাম অইছে নি? 80 হাজার দাম চাইছইন। মাশাআল্লাহ, 80 হাজার দাম চাইরা, অত কম চাইরা, আমার তো লাগের কম চাইরা আপনে। আসলে যারা গরু বেচরা, এরার দামর চাওয়াটাও কম লাগের আমার গেছে। 80 হাজার টেকা যদি দাম চাইন, তাইলে আমার মনে অয় ইটা কম চাইরা। এবং কুনু ভাই যদি 70-75 হাজার টেকা নেইন, তা লাভবান অইবা। খুবই সুন্দর গরু। আমি নিঃসন্দেহ কইতাম ভাই, কিতা কই? হ্যাঁ? চাচা, আপনার নিজর পালা নি, নিজর পালা? নিজর পালা নি? আচ্ছা, আচ্ছা, যাই হোক, ইটা কার, আপনার নি? ইটা দাম অইছে? 62 অই গেছে। দুইওটা তো সমান লাগে বা, কালার কি জাত ইটা? দুইওটা কালার কি জাত? একই কালার। বেচতা কত আপনে? বেচতা কত? দুইওটা কালার মিলে তারা যে এখানে উবাইছইন, কিতা বা অইছে, ঠিক আছে? আমি মনে করছিলাম মনে হয় বিয়াই, অখন দেখি দুইওটা বেটা, অখন দুস্ত না মনে হয়। আচ্ছা, আচ্ছা, যাই হোক। একখান তো নাইছেন লাগে, এক ঘরর মানুষ। এক ঘরর মানুষ লাগে। যাই হোক, আমরা ই বাজারো দেখিয়ার গরুর দাম কম আছে, ইনশাআল্লাহ আপনারা দেখানির চেষ্টা করছি, আমরা আগামীতে আরো দেখানির চেষ্টা করমু। লগে থাকবা, ভিডিওটা শেয়ার করবা। আপনারার মতামত কমেন্ট অবশ্যই লেখবা। প্রতি শুক্র এবং সোমবারে অয় এই বোম্বাই বাজার। গরু আরো সুন্দর সুন্দর আছে। আমরা প্রায় আধা ঘন্টার উপরে লাইভ, আমরা এখন একটু বকরির বাজারো যাইরাম, মানে ছাগল। সিলেটের magazine YouTube channel, আপনে অখন লাইভো পাইতে পারেন। বাংলা সিলেটের ম্যাগাজিন। আচ্ছা, কমি যাউক, আমরা তো গরুর বাজার দেখাইছি, সমস্যা নাই। আমরা এখন আছি বকরির বাজারো, মানে ছাগলর বাজার। অউ দেউক্কা তারার মূল বাজার, গত বছর আমরা অন থাকি দিছলাম। বিশাল বাজার অয় ইখানো, খুবই সুন্দর, এবং ইখানো অওয়ার পরেও কিন্তু রোডো গাড়ি গরু যায়, জাগা অয় না। তা আমরা আশা কররাম আগামী সপ্তাহর ভিতরে পানি কমি যাইবো, বাজারটা অনো যাইবো। তবে ইখানো ইজারাদার যারা দায়িত্বশীল আছইন বাজারর, তারা আমরার গেছে একটা প্রস্তাব রাখছইন আমরার চ্যানেলর মাধ্যমে মাননীয় ডিসি মহোদয় সুনামগঞ্জর, যাতে তারা নিজস্ব জাগা ক্রয় করছইন বাজারর লাগি। আপনারার শুধু পারমিশনর দরকার, আপনারা স্থায়ীভাবে পারমিশন দিতা। আমরা আশা করমু একটা বাজার যদি স্থায়ীভাবে পারমিশন দেওয়া যায়, তাইলে বাজারর সৌন্দর্য ফুটিয়া আয়, স্থায়ীভাবে ঘর বানানি অয় এবং ইখান থাকি সরকার ভালা একটা বেনিফিট পাইন। আমরা আশা করমু সরকারর বেনিফিটটা পাইলে আমরা জনগণ এই বেনিফিটর অংশধারী, তাড়াতাড়ি এই পারমিশনটা দিবা। আমরা এখন বকরি, এইটা তো বকরি নায় বা, ইটা গরু নি? না, না, তুমরা গরু যখন গরুর জাগাত রাখবায়, উত্তুকুনি ইটা লইয়া যদি ছাগলর জাগাত বই থাকো, ছাগল কইয়া নিবো কি মাইনষে দাম করিয়া? চাচা, ইটা ছাগলর দাম করবো না নি মাইনষে? এরা গিয়া বুঝেন না তো। ও, ইটা ছাগল নায় তো, এগু তো হতা, এগু তো কানে হুনে না। চাচা, এগু কিতা? দূর বেটা, তুমিও আমার লাখান দেখি গরমে ঠান্ডা লাগি গেছো। হ্যাঁ? হাছা কথা কও, ইটা কিতা? খসি, মেড়ামেড়ির খসি। ও, মেড়ামেড়ির খসি। তারা দুইও ভাই বইন না কিতা? ও, ভাই বইন। আচ্ছা, যাই হোক, এক ঘরর দুইওটা। ইটা দাম অইছে নি আপনার? 10,000 দাম অইছে। দুইওটা। আপনার দাম কত? আমি 15,000। সাইড দাও, একটু সাইড দাও। হ্যাঁ? 15,000। দুইওটা 15,000 নি? জি। ইটা ঘরর নি না বারার? ইটা ঘরর। নিজে পালছো নি? আচ্ছা, আচ্ছা, ঠিক আছে। বেশি খেদমত কে করছইন? ফুরুতাইন্তে করইন বেশি অংশে। ফুরুতাইন, চাচি আছইন নি? চাচায়ও করইন, চাচিও করছইন। আচ্ছা, আচ্ছা, চাচিয়ে বেশি করছইন না? চাচিও করছইন। যাই হোক, আমরা চাই, চাচা 15 চাইরা, 12 অইলে মনে দিলাইবা। দুইওটা মাংস কয় কেজি অইবো? ইটা তো আমরা কিতা কইমু? ইটা যারা কাটে, তারা কইবো। ইগুর মাংস খাইলে কুন কুন রোগ কমে কও চাই? ইটা কিতা কইতাম? কইতাম পারতায় না নি? ই মাংস খাইলে বাত কমে, চাবানি কামড়ানি কমে। কমে। অয়, ইটা ডাক্তারি ফর্মুলা আছে, ওগু কইয়া বেচছি, মানুষরে টেকা বলাইয়া দিবো। মেড়ার মাংস বালা। এরপরে ওই যে বইস, যাই হোক, কেমন বকরি আছিল চাচা? আছিল বাক্কা মোটামুটি। যাই হোক, আমরা দেখলাম যে, ও বা, বিকছে নি চাচা? ও, বিকছে নি রে ও? ও বাবা, বিশালে অনেক কিছু মাতাইয়া দাও। ও চাচা, বিকছে নি, বিকছে নি? হেডলাইনও মাতো। দাম অইছে নি? কত দাম অইছে, কইয়া দাও। কত অইছে? 80,000। 80,000। কত বেচতা আপনে? হ্যাঁ? আপনে কত বেচতা? বেচতাম আমি 90। 90 পাইবা ইনশাল্লাহ। গরু সুন্দর আছে। যাও। খুবই সুন্দর গরু। দাম আসলে, দাম চাওয়ার মাঝেও তারা কম চাইরা। দেখো কত সুন্দর গরু। যাই হোক, আমরা ঐতিহ্যবাহী ভাতগাঁও বোম্বাই বাজারর পানি এখন আছে। আমরা বোম্বাই বাজার থাকি আমরা বিদায় নিলাম গি। ভালা থাকবা, সুস্থ থাকবা, নিরাপদে থাকবা। হ্যাঁ? আও। ওই আমরা, ধরো যাই, একটু ধরো। ধরো। ভাই, একটু ধরো। একটু সাইড দাও, তোমরা একটু সাইড দাও। একটু সাইড দাও। হাট, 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 বিরাট গরু ছাগলের হাট, সম্মানিত এলাকাবাসী, আপনাদের সুপরিচিত ভাতগাঁও বোম্বাই বাজারে প্রতি শুক্রবার ও সোমবার বিরাট গরু ছাগলের হাট বসিয়াছে। যাই হোক, প্রিয় ভিউয়ার্স সকল, আমরা আজকে সুনামগঞ্জর চোয়ারা জগন্নাথপুর রোড যেটা আছে, এই রোড থাকি ভাতগাঁও বোম্বাই বাজারর গরু বাজার আপনারারে দেখাইছি, দেখানির লাগি চেষ্টা করছি, কতটুকু পারছি জানি না। তবে আমরার লাইভো 600 থাকি 700 মানুষ আছলা। আমরা আপনারার কাছে কৃতজ্ঞতা বোধ করি। আর আপনারা এখন এই সময় উপযোগী ভিডিও এটা, আপনারা সবে শেয়ার করবা। এই শেয়ারর মাধ্যমে আপনারা দেশ বিদেশো যে যেখানো আছইন, আপনারা জানতা পারবা যে বর্তমান বাজার এবং কুরবানির ঈদ কিভাবে অইতো পারে এবং গরুর দাম কত। আমরা এর লাগিও কিন্তু অনেক দূর সিলেট থাকি কিন্তু সুনামগঞ্জ আইয়া আজকের এই ভিডিও তৈরি করছি। আশা করবো আপনারা শেয়ার করবা, আপনারার মূল্যবান কমেন্ট সুন্দর করি লেখবা এবং কত শতাংশ মানষে ইবার কুরবানি দিতা পারইন, আপনার মন থাকি আপনার যে ধারণাটা আছে, ধারণাটা আমরার কমেন্ট বক্সো লেখবা। অবশ্যই আমরা নেক্সট লাইভো আমরা এই বিষয়গুলা তুলিয়া ধরবো। আমরা আজকে ভাতগাঁও বমবমি বাজার থাকি যে বাজারটা দেখাইছি, বিশাল একটা বাজার এবং ঐতিহ্যবাহী বাজার। এই বাজারটা কিন্তু যেহেতু এখানো আছিল, এখানো পানি থাকার কারণে কিন্তু বাজারটা এখন রাস্তার উপরে উঠি গেছে। আমরা আশা করমু এই বাজারো আপনারা দেশ বিদেশো যে যেখানো আছইন, দেশর মানুষ যারা আছইন আইবা এবং প্রবাস থাকি যারা দেখছইন, বালা গরু, বালা মানর গরু কম দামে পাওয়ার লাগি এবং সিটও কম দামে নিবার লাগি আপনারা ভাতগাঁও আইবা। এখান থাকি গরুগুলা নেওয়ারও কিন্তু সুবিধা আছে, রাস্তা চতুর্দিকে আছে, নৌকায়ও যোগাযোগ করতা পারবা। তো আউকা আমরা আজকে যে ভিডিওটা দেখছি, এই ভিডিওটার মতামত থাকি সর্বশেষ একটা দাবি অইলো কি সুনামগঞ্জ জেলা প্রশাসক মহোদয়ের উদ্যোগে তারার যে বাজারটা স্থায়ীভাবে করার সিদ্ধান্ত নিছইন, ইতিমধ্যে জাগাও তারা লইলিছইন, কিছু হয়তো কাগজও তারা ডিসি মহোদয়ের কাছে পৌঁছাইলিছইন। আমরা আশা করমু দ্রুত স্থায়ী কার্যকারী যেন এই বাজারটা তৈরি যায় এবং দ্রুতভাবে যেন স্থায়ী বাজার হয়, এই আশা প্রত্যাশা রাখিয়াউ বিদায় নিরামগি। বালা থাকবা, সুস্থ থাকবা। এত সময় আমি আমির হোসেন সাগর আছলাম এবং আমরার প্রতিনিধি আহমদ আলী। ধন্যবাদ।